కే మౌనిక, నేను చదువుతుంది 12వ తరగతి. నా పేరు యశ్వత, నేను చదువుతున్న 9వ తరగతి. నా పేరు కీర్తన, నేను GTWAHS వెన్నెల వలస పాఠశాలలో 10వ తరగతి చదువుతున్నాను. మా ప్రాజెక్ట్ నేమ్ ఏమిటంటే రెయిన్ డిటెక్టర్ అలారం. రెయిన్ డిటెక్టర్ అలారం అలారం అనేది వర్షాన్ని సూచించే ఒక పరికరం. రెయిన్ డిటెక్టర్ అలారాన్ని రెయిన్ సెన్సార్ మరియు ఆర్డినోని ఉపయోగించి అలారం మోగేలా ఈ ప్రాజెక్ట్ని తయారు చేశాను. ఈ ప్రాజెక్ట్కి ఉపయోగించిన పరికరాలు ఏంటంటే రెయిన్ సెన్సార్, జంపర్ వైర్స్, USB కేబుల్, బ్రెడ్ బోర్డ్, బజర్, LED, ఆర్డినో యూనో, పవర్ బ్యాంక్. రెయిన్ డిటెక్టర్ అలారం అనేది ఎలా పనిచేస్తుందంటే రెయిన్ సెన్సర్ మీద ఈ మాడ్యూల్ మీద నీటి బిందువులు పడేటప్పుడు వాటి మధ్య ఉన్న కండక్టివిటీ అనేది పెరుగుతుంది. వీటి మధ్య కండక్టివిటీ పెరగడం వల్ల సెన్సర్ అనేది రెసిస్టెన్స్ను తగ్గిస్తుంది. రెసిస్టెన్స్ను తగ్గించడం వల్ల అప్పుడు ఆర్డినోకి సిగ్నల్ పంపుతుంది. ఆర్డినోకి సిగ్నల్ పంపడం వల్ల బజర్ అనేది యాక్టివ్ అవుతుంది. దీని యొక్క యూజెస్ ఏంటంటే ఇప్పుడు వర్షం పడుతూ ఉంటుంది. వర్షం పడేటప్పుడు ఈ సెన్సర్ మీద నీటి చుక్కలు పడతాయి. నీటి చుక్కలు పడడం వల్ల కండక్టివిటీ అక్కడ పెరుగుతుంది కదా. కండక్టివిటీ పెరగడం వల్ల ఈ సెన్సర్ అనేది రెసిస్టెన్స్ తగ్గిస్తుంది. తగ్గించడం వల్ల ఆర్డినో ఉంది కదా, ఈ ఆర్డినో అనేది మన బజర్కి అనేది యాక్టివ్ చేయడం వల్ల మనం ఇప్పుడు బట్టలు అనేవి ఆరబెడుతూ ఉంటాం. ఆ వర్షం పడేటప్పుడు ఆ బజర్ మోగడం వల్ల మనకు అది వినిపిస్తుంది కాబట్టి వెళ్ళి బట్టలను వెంటనే తడిసిపోకుండా ఆ బట్టలని తెచ్చుకోవచ్చు. అలాగే తోట పని చేసేవాళ్ళు కూడా తోట పని కోసం ఇప్పుడు వర్షం పడుతూ ఉంటుంది కదా, ఆ వర్షం పడే నీటిని ఆదా చేసుకోవడానికి, అలాగే మొక్కల కోసం నీటిని అందించుకోవడానికి ఈ అలారం అనేది ఉపయోగించవచ్చు. థ్యాంక్ యూ.